รายก๋านต่อไปเจิญญาติโยมตังหลายได้ฮับฟังรายก๋านเสียงธรรมแสงอรุณช่วงตี้นึ่ง ดำเนินรายก๋านโดยท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันศุกร์ เวลา 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา ต๋อนนี้สัญญาณท่านพระครูพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ขอแตบไต้ไหว้สาในปุญญาปารมีธรรมของพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ตี้มีสมณะเมตต๋า ฮับฟังรายก๋านอยู่ยังวัดยังวา จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้อง ศรัทธาตายกตายิกา จุ๊ผู้นายคนตี้ฮับฟังรายก๋านเสียงธรรมแสงอรุณในช่วงตี้นึ่ง ของวันนี้วันศุกร์ตี้ 6 มีนาคม เดือน 6 เหนือแฮม 3 ค่ำ ในวันนี้ ก็หลายศุกร์ปอสมควร ตี้บ่ได้มีเวลามาออกรายก๋าน ตางสถานีก็ได้ใจ๊เทปตี้ได้เกยออกอากาศมาเปิดหื้อต้านตังหลาย มีวันศุกร์ตี้ 13 ศุกร์ตี้ 20 ศุกร์ตี้ 27 สามศุกร์ตวยกั๋น ของเดือนกุมภาพันธ์ตี้บ่ได้มาออกรายก๋านปะปบกับต้านตังหลาย วันนี้ก็มีโอกาสมาปะปบกับเฮาต้านตังหลาย ก็จะได้เอาพระธรรมเตสนาในเรื่องเขียวสองมอน สุวัตตะกุมาร เขียวสองมอน ซึ่งได้เตสน์เตสนามาในผูกตี้ 1 2 3 4 5 6 7 8 วันนี้จะขึ้นผูกตี้ 9 ถ้าเสียงปอตี้จะไปได้อยู่ก็จะขึ้นผูกตี้ 10 ลวดกั๋นไปเลย หื้อต้านตังหลายได้ฟังทดแทนในศุกร์ก่อนๆ ก็ตะวาวันซืนวันตี้ 3 วันตี้ 3 วันอังคารตี้ 3 ตี้ผ่านมานี้นั้นเป๋นวันสำคัญตางพระพุทธศาสนา หลวงปู่พระครูปฏิภาณธรรมทินก็ได้จัดงานประเพณีสรงน้ำพระธาตุจอมผ่อ แล้วก็ยังมีพิธียกเจ้าฟ้าขึ้นต่างบนหลังคาวิหาร ได้ฮับความเมตต๋าธรรมจาก โอ้ หลายผู้หลายฝ่าย ตี้ไปฮับเป๋นเจ้าภาพเจ้าฟ้า อันมีคุณรัญชมัย นิธิสุวัฒยกุล หรืออาจ๋ารย์โอ พร้อมด้วยคณะศิษย์ และคุณนิภาพร จิตสุข คุณปัทยา คุณชัยรัตน์ โกวิทจินดาชัย ป้อหนานเลิศ ชัยวุฒิ ป้อพลเสก กาทาเป็ง ร่วมกั๋นเป๋นเจ้าภาพ และนอกนั้นก็มีปี้น้องศรัทธาต้านตังหลายเกาะกูบลุมลากั๋นเป๋นเจ้าภาพในเจ้าฟ้า ก็หลายท่านตี้ไปฮ่วมทำบุญสุนตานกั๋น เต้าตี้ได้เจริญพรเรียนเจิญไปทำโน่นนั่นนี่ ก็ตี้จ๋ำได้ก็มีแม่ย่าปาวลี อินทร์สุวรรณ แม่ย่าอารีพันธ์ ศรีวิริยะไมย ป้อบุญธรรม สังคำฟั่น คุณพันนิตา พรหมมินทร์ แม่จงดี เชื้อกันทา ป้อหมออินทร คุณกนกพิชชัยนา และแม่ครูเพ็ญศรี เกียรติเจริญพร ตี้ไปฮ่วมก๋านฮ่วมงานกั๋น ตี้อยู่ไก๋ อยู่ไก๋กั๋นแล้วบ่ได้ตั๊กตายกั๋น แต่หันกั๋น ก็แถมหลายผู้หลายต่าง ตี้เดินทางไปจากจังหวัดต่างๆ อนุโมทนาในกุศลและเจตนาของต้านตังหลายตี้ไปฮ่วมกิ๋นฮ่วมตานกั๋นในวันนั้น เอาละ ต่อไปก็จะได้เตสน์เตสนาธรรมสุวัตตะกุมารเขียวสองมอน ต่อจากผูกตี้ 8 หื้อเฮาต้านตังหลายได้ฟัง เนื้อหาสาระ จักเป๋นเจื้อใดนั้นก็ขอต้านตังหลายได้ตั้งอกตั้งใจ๋สดับฮับฟังต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จัมปูปะติกาจะ ปุญญะกัมมัง อะนุโพสี ลำดับธรรมเตสนามาลอดผูกถ้วนเก้าปริเฉท อันพระพุทธเจ้า หากเตสนาว่า ภิกขเว ดูกราภิกขุตังหลาย นิยายอันนี้จักกล่าวยังเจ้าสุวัตตกุมารนาว่า กาสุตะภาตาโต อโหสิ ดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ตะตา ในกาละนั้นเล่า ต๋นหน่อเจ้าสุวัตตกุมาร จึ่งไขกำคาตานตอบว่า เจ้า ประโยชน์โดยก๋านสัง ดังว่าลูกนางตังหลายยังมีมาก น้องฮักปี้จุ่งพิจารณา เต้ามีแต่สองเฮาลาปี้น้องมาอยู่ห้องเมืองหลวง สะดีบุญเรืองเหยน้องลา อย่าว่าจักใค่ไปหันยังลูกนางจุมปูน้อยนา เจ้าน้องจักกลับจาติเป๋นหิน ปี้จ๋ากำสั่งห้ามน้องดังอี้ จักกล่าวจี้อย่าว่าจักไปแลนา ตะตา ในรัตนากุมาโร ในกาละนั้นไส้ เจ้าหน่อไท้รัตนกุมาร ขอต่อพระองค์ขานต๋นปี้ ใจ๋น้องตึงบอกปี้เจยบาน ขอพระองค์เป๋นเจ้าอนุญาตข้าน้องเนา ใค่ไปหันข้าน้องจักอดสบปาก ข้าก็หากจักไปขอ ปี้สายใจ๋อยู่เก่า ว่าป่อยน้องเนาไปแด่เต๊อะ โพธิสัตว์โต อันว่าปรมโพธิสัตว์เจ้า ต๋นหน่อเนาสุวัตตกุมาร ก็หื้อยังองค์ขานน้องลาไปต๋ามใจ๋ อย่าหื้อมีภัยโศกเศร้า อย่าอยู่เต๊าเมินนาน หื้อเตียวต๋ามคืนปอก ปี้จักบอกไขปัน ยามนั้นเจ้ากุมารน้องลา จักรีบนาไปเร็วลา หวังยังม้าเหล่ากาตั๋วแสด ไหมคำแขบยังอานาหิงเด้งงาม หอยไขว้ใส่ปุกย้อยยองแดง กับตังแสงแปงลูกนึ่ง อาศัยเซิ่งกับต๋น ก็หื้อตัสพลน้องลา เตียวเข้ากว่าไปไก๋ได้ 2 เดือน จึ่งรอด เวียงแก้วยอดโกริยา ไปเถิงศาลาหลวงแต๊เล่า องค์เจื้องเจ้ายินดี ยามนั้นต๋นสะหลีจายอ่อน บ่กึ๊ดสอนปายหลัง เจ้ายินผันใจ๋หลาก วิบากจาติก่อนตวยมา ก็ได้ไล่ต๋าแลผ่อ ยังรูปเจ้าหน่อจุมปู มีใจ๋สิเนหาใค่ได้ มาแฝงใฝ่จมเจยลอย ก็กลับก๋ายเป๋นหินไปยามนั้นแล ปุพเพปิตังกัมมวิปาเก มา ปะวัตติตัง ปางเมื่อเจ้าเป๋นมหาเศรษฐีปางก่อน บ่หื้อผ่อนไก่กา อรหันตามวลมาก ไว้จีดีหากดูนานนา เจ้าก็มากล่าวกำบ่ยามสักหยาด ได้ประมาทซึ่งเจดีย์ ว่าเปื้อนเอาปูนหินทรายมาก่อมา หลอมหล่อหื้อไว้กั๋นบ่วิเศษสังสักสิ่ง วิบากยิ่งตวยตัน ได้ก๋ายเป๋นหินอยู่ตี้หั้นละ เพราะกรรมนั้นหากปามาและนาตะตา เมื่อเจ้ากุมารหน่อแก้วกลับก๋ายเปตแล้วเป๋นหิน เสนาตังหลายก็มายินโศกไหม้ ยังเจ้าหน่อไท้เป๋นหิน จึ่งขี่ม้าวิ่งไปปอก ปิ๊กยังเมืองแก้วยอดจำปานคร จึ่งไหว้วอนละเล่าไขจ๋ายังเจ้าสุวัตตราจา ว่าข้าแด่มหาราชะเป๋นเจ้า อันว่าน้องเนารัตนกุมารนา สมเจียงคานบดปอด เหมือนน้ำหยอดลินคำ บัดนี้เจ้าจอมธรรมน้องลา ได้เข้าไปผ่อลูบมาต๋นนาง ก็ลวดก๋ายเป๋นหินคานก้อนใหญ่ ในตี้ใก้ประตู๋เวียง เป๋นหินเรียงกั๋นอยู่ปูนงืด อัศจรรย์แต๊เล่า ผู้ข้าก็เต้ายินกั๋ว ขอพระเหนือหัวเป๋นเจ้า จึ่งกึ๊ดเล่าควรแยง ยามนั้นเจ้าจอมแป๋งต๋นปี้ ได้ยินเสนากล่าวจี้ไขสาร ก็มีใจ๋บ่บานนาโศกเศร้า กับน้องเนารัตนกุมาร กึ๊ดฮอดได้ตะลงตุ๊กขาน กับโดยกั๋นมาแต่ก่อน เมื่อเป๋นละอ่อนน้อยแป๋งปัน ถูกแม่น้าจ๋ำปอเอามาป่อย ก๋างป่าห้วยภูผา เซาะกิ๋นผาดลาลูกไม้ น้องรัตนาไห้ ปี้ก็ยังหอบอุ้มเจยจม หินและยุงบินมาตอมไต่เจ้าหน่อไท้รัตนา ปี้ก็ปัดปาไล่หื้อสองลา หากตุ๊กข์ตวยกั๋น บัดนี้น้องจอมธรรมป่อยมาละปี้ไว้นี้ ขุนคองมองใจ๋ปี้บ่จ้างปากกับคนใด บ่เหมือนกับแก้วสายใจ๋แว่นฟ้า เจ้าปอกนากั๋วเป๋นหินนะ อยู่แดนไก๋ดาวขอก น้องบ่ได้ปอกคืนมาแลนา ตะโต โพธิสัตโต สุวัตตะกุมาโร อโหสิ ภิกขเว ดูกราภิกขุตังหลาย ในเมื่อเจ้าสุวัตตะผู้เป๋นปี้ ฮู้แจ้งถี่ตรัสทะลอง ก็กล่าวว่า สีบัวตองน้องลา ปี้จักกว่าไปดูได้สลีบุญจูคืนปอก ขอน้องแก้วจุ่งเอาไหมคำออกมาปั๋น ปี้จักบินผันไปหาน้องข้า ในแหล่งลาโกสิยา ยามนั้นนางจันตาเมียหนุ่มใบหน้าจุ่มด้วยน้ำต๋า ว่าขอเจ้าอย่าดานมาไหว้ปอก ข้าน้อยหากยินกั๋ว ขอพระอยู่หัวเฮย เดือเก้าปี้เป๋นเจ้า อย่าไปนานมาเจ้นเตอ โส โพธิสัตโต ส่วนอันว่าโพธิสัตว์เจ้ากราบแม่เจ้าปิตา สั่งลายังนางจันตาน้อยนาถ เจ้าก็พรากไปจากหอใจ๋ ลวด วดบินไปในอากาศ ดูวิราชเรืองไล เข้าดงไพรห้วยใหญ่ได้ 7 วันไขว้มาเถิง ก็มารอดเถิงเมืองโกริยาดาวเขต ในต้องเตศโกริยา เจ้าก็เอาไม้ค้ำคาปลดออกมา ก็คืนปอกเป๋นคน แก้วต๋ามนสุวัตตะแว่นฟ้าเตียวเข้ากว่าไปเถิงประตู๋ใจ๋คุ้มราช ในผาสาทมนเทียน คนยายเรียงกั๋นผ่องามนักหน่อเหลือคนนา ยามเมื่อเจ้าจอมพลขึ้นไปรอด แผวส่องหน้าพญาต๋นเป๋นกษัตรา ว่าเจ้าน้อยนาฏเครื่องสร้าง มาเถิงยังผาสาทในห้องราชเมืองโกริยา จุ่งไขมาหื้อฮู้ในตี้อยู่แห่งคนตังหลาย ยามนั้นเจ้าจายฮู้แจ้งถี่ นบกราบไหว้ตี้พระกษัตรา ว่าเตียวข้าแด่เตวะ ข้าแด่มหาราชเจ้า ต๋นอยู่เก๊าจอมหัว ข้าบาทตุ๊กข์ในตั๋วแคว้นมาก อันได้พลัดพรากรัตนกุมารยังองค์คานน้องข้า อันกลับเปตนาเป๋นหิน พระบาทยินตุ๊กข์ขีคำเจ้า ตุ๊กข์โศกเศร้าเหมือนไฟ ขอพระจอมใจ๋ผู้เหงา จักหื้อน้องเนาคืนมา เยียะสันใดจา เจ้าฟ้าจักหื้อกลับเปตนาเป๋นคน ยังน้องต๋นแห่งข้า ขอพระเจ้าฟ้าจุ่งโปรดคุณนาแด่เต๊อะ เอโก กุมาโร อาวุโส ดูกราเจ้าจอมใจ๋หลานอ่อนกั๋นว่า ใค่หื้อน้องเจ้ากลับเปตนาเป๋นคนดังเก่า เจ้าจุ่งไต่เต้าไปเอายังลูกเฮาแต่ก่อน อันอยู่แห่งห้องเมืองไก๋ แต่เมื่อพรานป่าลักเอาไปกว่าไปไว้ฝ่ายนาน้ำมหาสมุทรหลวง เขาปันปวงลักลาก เมืองนั้นหากมีไก๋ มีแต่หัวน้ำสมุทรใสดาวขอก จื้อว่านางนาฏยอดจุมปูนี้เต๊อะ อัฏฐะ ในกาละนั้นเล่า เจ้าหน่อเนาสุวัตตะกุมารนา ได้ยินกำขานพญาเจ้ากล่าว ตี้มีดาวเขตสมุทรหลวง ว่าข้าแด่พระจอมไทยผู้เหงา ตั๋วข้าเต้าจักไปเอายังแก้วสายใจ๋ลูกเต้า ในเขตดาวเมืองเขา ข้าจักไปเอามาหื้อได้ ขอเจ้าหน่อไท้จุ่งวางปันยังเครื่องตะลงนางน้อยนาฏ หื้อเป๋นปันนานาฏวางตะลงเครื่องประดับองค์นางตุ๊กเยื่อง หื้อเป๋นเครื่องจ๋ำหมาย ข้านบบาทถวายกราบไหว้เต้าราชไท้ราชา กันข้าได้นางแล้วก็จักรีบมาจะแลนา ยามนั้นเจ้าปุรีบ่มีเครื่องสักอย่าง ก็เอาเครื่องนางตะลงวางมือก้มรับมอบปันหื้อเจ้าหน่อไท้สุวัตตะกุมารนา ก็มีกำหวานตานตอบกับเจ้า จักประกอบโดยคนหาญ จักอาหางหลีปนสั่งในแห่งห้องดงไพร คนเสิกไหลกัดกาง จักต๋ามตวยเจ้ากุมารนาถกุมารโล ในกาละนั้นไส้เจ้าหน่อไท้สุวัตตะกุมารนา ได้ยินกำขานต้าวไท้ในตี้ไก๋ก๋างสนาม ยามนั้นเจ้าสุวัตตะต๋นวิเศษ จึงจักหันเนตรเจียรจาฝูงโยธานั้นไส้ ข้าหน่อไท้บ่ประสงค์ ข้าคนเดียวจักเตียวหนก๋างเถื่อน บ่มีเปื้อนคนใดจักเสี้ยง โภจนาหลายสิ่ง ก็จักขิงข้องหัวใจ๋ ข้าจักไปคนเดียวตั๋วเป่าเข้าในไพรสณฑ์จะแล เอกทิวสัง ยังมีในวันนึ่ง สายฟ้าปุ้งเรืองลอย ยามนั้นเจ้าบุญผายจักพรากจากแห่งห้องหอใจ๋ ไปเถิงป่ากว้างริมแม่น้ำกงกา เจ้าก็เอาไหมคำมาสุบสอด ก็ละตอดจากคน เป๋นนกเขียวมอนตั๋วอ่อนบินล่วงน้ำกว่าไปไว ก็เถิงต้าสมุทรใหญ่กว้าง ในด่านจ๊างเสือสิงห์ เจ้าก็บินไปในอากาศ เถิงต้าลาดทรายขาวแก่น ดูเปล่าใสสะอาด ไปในหาดเกาะหลวง ได้จื้อว่ากรุงจ๋มกงฟูมาแต่ก่อน เป๋นตี้ฤๅษีเจ้าอยู่จ๋ำศีล เจ้าก็บินไปมาตี้จิ้มไก่ ตี้อารามใหญ่หลังงาม ก็เอาไหมคำนั้นออก ตัดตี้สลอกอาราม ก็ก๋ายเป๋นคนงามมาดั่งเก่า ต๋นหน่อเนาก้อยเตียวไปตี้พระฤๅษีใสผู้เฒ่า ต๋นเจื้องเจ้าก็กราบวันตาว่า ข้าแด่พระฤๅษีเหย เป๋นเจ้ายังบ่โศกเศร้ามีภัยในไพรสณฑ์เถื่อนกว้าง ฝูงแรดจ๊างเสือหมีบ่มาลาวีกระตำโต้ษ ตี้เจ้าบวชตรงศีลและฤๅอัฏฐะ ในกาละนั้นเล่าฤๅษีเจ้าก็ขานกำมา ว่าดูรามาณวะจายอ่อนเหย ตี้ในแห่งห้องดงไพรสัตว์ตั๋วใดก็บ่เต้าบ่เข้ามาปอกศาลา บ่หิงสากระตำโต้ษร้าย เขาก็ปายหนีไป เพราะเฮาเมตต๋าตุ๊กค่ำเจ๊า เขาบ่เต้าลาวีแลนา อันนึ่งเจ้าเตียวไปในก๋างป่า จักแอ่วลาหาสัง ต้องก๋านฉันใดแต๊เล่า จุ่งไขบอกเล่าปันเฮา อัฏฐะในกาละนั้นเจ้าหน่อจั้นสุวัตตะกุมาร ก็จึ่งขานกำไปบอกกล่าว ปันดังลูกสาวเจ้าหน่อไท้โกริยา พรานป่ามาจักลากลักพรากปาหนีไก๋ จื้อว่านางจุมปูหน่อเนา เปื้อนข้าเจ้ามาจอมหา ลวดมาเถิงตี้ฤๅษีเจ้านี้นา ไก๋มากไปนา หากยังไก๋อันจะเลือกันตาโล อะยังมะโกมาณวะ ดูกรา มาณวะจายอ่อนตางกว้างห้องยาวไก๋ เป๋นแนวตางน้ำใหญ่ดังลือ จักกว่าได้นางมายามนั้น เจ้าฤๅษีก็สอนยังคาถามนต์เป่าหื้อสุวัตตะกุมาร กันว่าเจ้าไปหันเสือสิงคานในป่า แรดจ๊างผาเล่ร่อน ก็หื้อมนต์คาถานี้เป่า มันบ่เข้ามาหา ในรูผาน้ำใหญ่ก็บ่มาใก้ยังต๋น กันว่าสวาดมนต์นี้เป่าน้ำ ก็จะเกิดเป๋นหนตาง ยามนั้นสมคิงบางน้อยนาฏจ๋ำเอามนต์แห่งฤๅษีปัน เจ้าก็บ่กั๋วสังสักเยื่อง เป๋นข้าศึกเจื้องโจ๋รมาร เจ้าก็อุปถากปัดกวาดยังตี้หั้นคนเดียว เจ้าต๋าเขียวน้อยอ่อนก็บ่ห่อนกั๋วสัง เอกทิวสัง ถัดต่อนั้นไปปายหน้า เจ้าก็กว่าบินบนไปเถิงโขงด่านดาว ตี้ยามล่าหากิ๋นนั้น จื้อว่ากรุงจ๋มกรุงฟูดังเก่า นกนั้นเต้ายั้งเซา ต๋นเฮาเดียวอ่อนน้อยไปลอดห้องริมเขา ปู๋นละเมายิ่งล้ำ ตี้ต้าน้ำกรุงจ๋ม เขาก็มาฮับเอาแก้วต๋ามนต์ก๋ำพร้าในป่าพงดงเขียว จวนกั๋นเตียวไปสู่ในตี้อยู่ฝูงเขา ต๋นปิงเป้าเขียวอ่อนบ่โศกเศร้ามีภัย จะถามกั๋นไปจุเยื่องอันเป๋นเรื่องภาษา เจ้าก็นอนในศาลาตี้หั้นตี้นั้นคนเดียวกั๋น มาเถิงในวันพูก เจ้าก็ลุกมาหาสั่งอำลายังนกนานาหลายหลาก แล้วก็ลวดบินไปบน สู่ก๋างดงในป่า จึงจักไปเถิงลูผาห้วยใหญ่ ตี้น้ำไหลมาล้อมเป๋นหินฟองกั้นอยู่ในน้ำสมุทรอยู่มาแฝง ยังเป๋นยังแนวกุมคาบน้ำร้าย หากสุมกั๋นน้ำสมุทรยังไหลหล่อมาเข้าต่อตี๋นดอย เป๋นรอยเฮาตางกว่าน้ำร้ายกว่าตูมตูม เสียงดังคาคุ้มคาขาด น้ำนั้นหากตี๋ฟองเป๋นหินยองก้อนใหญ่ เจ้าก็ไต่เตียวไป ก็สวดคาถาไอร้องออก น้ำนั้นก็แยกเป๋นหนตาง ต๋นคิงบางเข้ากว่าไปหน้าแห่งตี๋นเขา ต๋นเปิงเป่าไปออกตัดตี้สะหลอก ลูเหลาก็ไปลอดเขาพรานน้ำ ใจ๋เจ้าก็พร่ำยินดี เจ้าก็หันยังพังกาผาสาทตี้นางน้อยนาฏจุมปูได้เล็งต๋าดูที ก็ฮู้แน่ว่าเป๋นตี้อยู่แห่งต๋นนาง ต๋นคิงบางยังเซาอยู่ในตี้หมู่เครือเขียว ยังบ่เตียวเข้ากว่า เจ้าก็อยู่ท่าในสวน เถิงยามควรราค่ำ พระอาทิตย์พร่ำสบมาลบมาดอย เจ้าก็กอยใจ๋น้อยอ่อน อยู่แห่งห้องริมเมือง เจ้าบุญเปืองยังอยู่ ยังบ่เข้าไปสู่ไปหา กั๋นเถิงเวลายามค่ำ เข้าสู่พร่ำยามคืน ปันดั่งสมคิงบางน้อยนาฏ อยู่ในผาสาทคนเดียว เจ้าต๋าเขียวน้อยหน่อ บินหล่อเข้าไปหาในผาสาท กษัตราธิราชห่อใจ๋ เจ้าก็บ่กั๋วภัยสังสักสิ่ง เจ้าต๋นยิ่งลีลา ปลดยังไหมนั้นมาเอาออก ลวดก๋ายกับเปตเป๋นคน ในมนเทียนผาสาทตี้นางน้อยนาฏจุมปู เจ้าก็ฮ้องขานดูต้านต่อว่า ดูรานางน้อยหน่อญิงเดียว ปี้ก็เตียวมาลอดห้องในเต๊ต้องตี้นางนอน ลุกมาเต๊อะแก้วสายใจ๋เหย แว่นฟ้าในส่องหน้าห่อใจ๋ ปี้เตียวมาใจ๋มาป่องมาลอดห้องหอนาง ยามนั้นสะหลีคิงบาง เจ้าก็มา อยู่ป่องผาสาทห่อใจ๋ จิ่งขานกำไปตานตอบว่า เจ้าประโยชน์โดยก๋านสัง ยามก๋างคืนดึกมากหน่อเนา หากพระสงฆ์อันใด จุ่งไขมาหื้อแจ้ง บอกปั๋นยอดไท้กูนางแด่ตะลา ตะโต โพธิสัตโต ส่วนอันว่าโพธิสัตว์เจ้า ก็จะตอบเล่าไปมาว่า ดูราศรีโสภาเหย น้องนาฏปี้นี้หากอยู่ดาวโกริยา พระปิต๋าใจ๊ปี้มาหา ขอนงคานจุ่งไปตวยปี้ ปิ๊กเมืออยู่เมืองหลัง เมื่อนั้นนางจุมปูยินสังกาบ่ป่อง กึ๊ดใจ๋ล่องไปมา นางก็ยินกวงใจ๋บ่ใจ้น้อย ลอยว่าพระยอดดอยมาลายโตน ยามนั้นหนอพุทธาสุวัตตะก็เอาออกยังธรรมลงปอบสุบเมือ จิ่งกล่าวว่า สลีบุญเรืองเหย น้องนาฏธรรมลงนี้หากป้อเจ้ามอบปั๋นมา หื้อนางจุมปูดาปิ๊กปอก หื้อแผวรอดเถิงเมืองนี้แล อะถะ ในกาละนั้นไส้นางหน่อไท้จุมปูว่า ดูกะดา ฮู้ตั๋วว่า ต๋นบุญจูป้อเจ้า หื้อเจ้าไต่เต้าเตียวมา นางก็จวนวจนาต่อเจ้าว่า ข้าเจ้าก็หากจักไป หากยินหมองใจ๋เจ้ากว่าสองเฮา นี้ก็หากยินขี่ตางบ่ดีไปยาก จักหื้อข้าน้อยนี้หากเตียวไป ยามนั้นเจ้าสายใจ๋ต้านปาก น้องอย่ากึ๊ดยากด้วยหนตาง ปี้จักจวนนางเตียวไต่ไปในป่าไม้ดงนา ปี้จักเอานางจุมปูเตียวกว่าในป่าห้วยเครือเขาจะแล ตะตา โพธิสัตโต ส่วนอันว่าโพธิสัตว์เจ้าต๋นหน่อเนาสุวัตตะกุมารก็แต้มอักษรกำปากแขวนไว้ตี้ริมประตู๋ นางน้อยนาฏจุมปูว่า ดูราสูพรานน้ำ หมู่นี้หากอธรรมก็บ่ลางว่า จักหันหน้านางดังเก่า นางหน่อเนาโกริยา กั๋นตู่ยังใค่ได้เป๋นภริยาอุ่นคาง หื้อสู่ห่างยังจ๊างม้าหมู่โยธาคนนานำ กื้นเก๊าไปลบเล้าฟันเอาในเมืองหลังตี้สร้าง เป๋นตี้อยู่เจ้าจ๊างโกริยา เจ้าก็เอาอักษรสารแต่งไว้ประตู๋ นางนาฏไท้จุมปู เจ้าบุญจูน้อยนาฏ เจ้าก็เอาไหมคำนั้นออกมาปั๋นนาง สมคิงบางสองหน่อ สุบสอดก้องยังคอสองสอบอ ก็กลับเปศเป๋นนกแลเขียวอ่อน ออกจากห้องห่อใจ๋บินไปในอากาศ เข้าในหมากหินหลวงไปลอดก๋างเล้าใหญ่ ในตี้ไก๋สมุทรหลวงเสียงปันปวง มีกองแรงน้ำตองตี๋กั๋น สองจอมธรรมแก่นไท้ก็จวนกั๋นกว่าเตียวไป ป๊นวิสัยต๋าผ่อเสียงน้ำหล่อจ๋นกั๋น เจ้าก็บินไปเถิงไพรสณฑ์แดนใหญ่ ก็เถิงเจ้าแก่นไท้ละสี สองเจ้าก็มีใจ๋จมจื้น นบไหว้ยื่นวันตา ก็จวนกั๋นนอนตี้หั้นคืนนึ่ง เป๋นตี้ละลื่นต๋าเศร้าใจ๋กั๋นว่า สุริยาไขแสงออก ป๊นเขาแก้วยอดยุกันทร เจ้าก็นบก๋อนไหว้ยังฤๅษีเจ้าสามตี๋ ก็จวนกั๋นเอาจอมสลีน้อยนาฏออกจากตี้หั้นเตียวไป คราวตางไปไก๋ยาก สองเจ้าหากไปเถิงไปแผวเติงผาสาท สองเจ้าราชราจาก็ขึ้นไปเถิงพระปิต๋าต๋นปอ สองเจ้าหน่อมาแผวไต่แนวตางตุ๊กเยื่อง สองเจื้องเจ้ากุมารเขาก็มาฮับ สองเจียงคานลูกเต้าไขแต่เก๊าปายหลัง ยังสององค์คำป้อแม่ตังเฒ่าแก่ลุงต๋า ใจ๋จื้นแต๊นักหนา ได้จุมปูมารอดห้องวันนี้แล อัฏฐะ ในกาละนั้นต๋นต้านไท้ราจา จิ่งจ๋ากำกล่าวตานกับโดยนางหน่อเต้าจุมปู ป้อก็หื้อเขาแต้มยังรูปนางน้อยนาฏนงคาน กั๋นว่าคนไหลหลามเข้ามาผ่อก็ลวดหล่อเป๋นหิน ยินดีใจ๋ลำบาก ขอหื้อลูกน้อยนาฏไปดู ยามนั้นสาลีบุญจูก็มาตานตอบ บ่หื้อป้อได้เคืองสัง ข้าลูกจักผันต่อหน้า เขาจักกลับเพศเป๋นคน นางก็จิ่งไหว้พญาต๋นอยู่เกลา ข้าลูกเต้าจักไปดู หันเป๋นหินบุออกตัดตี้ตรอกมะกา นางก็ตั้งสัจจะอธิษฐานหวั่นไหว ขอเตพไท้อินทร์พรหมก้ำจูสมปานแห่งข้า หันต่อหน้ายามเดียวก่อนตะลาตะตา จัมปูกาเอกะคะละวิสี ยามนั้นต๋นโสภาน้อยนาฏปาดเอาคาดผมต๋นสัตว์ไปบนปุ้งคืน จับถูกปื้นตันใด ก็เป๋นคนคืนมาดังเก่า ก็ไปหันใส่เจ้าหน่อเนา รัตนกุมารมีสมปานกาแก่ ยิ่งแต๊หากเหลือคน เขาก็จวนกั๋นไหว้ปิ๊กปอกมารอดห้องหอใจ๋วันนั้นแล ตะตาโกริยา ในกาละนั้นไส้ ต๋นยอดไท้ราจากษัตราต๋นป้อ ก็มาอภิเษกหื้อสองบุญเรือง คือว่าเจ้าบุญเปืองรัตนาน้องลา กับเจ้าฟ้ายอดจุมปู สองบุญจูปี้น้องบ่ขิงข้องโลกา ก็ได้เขยพระราชาเสวยราชย์ มียศอาจลือจา สองโสภาปี้น้องอยู่เตดต๊องเมืองหลวง สมบัติปวงเก้ากืน อยู่ละลื่นสนุกใจ๋ ยามนั้นนางนงไวต๋นวิเศษ เล็งดูเหตุในเมือง หื้อพระบุญเรืองน้อยนาฏ หื้อฝนรัตนจาตกลง ตกเต๋มโขงวางวิง แก้วเจ็ดสิ่งแดงดำ หาฝนคำตกลงตอด ยุตางต้าวตอดเตตานะ วันละ 600,000 คำบ่ขาดแต๊ดีหลี อากะสุเต กัมมะวิปาเก อัฏฐะ ในกาละนั้นไส้ เจ้าหน่อไท้สุวัตตกุมาร ไขอาก๋านปางก่อนเจ้าน้อยหน่อห้าพระองค์ ส่วนเจ้าสุวัตตะผู้ใจ๋หม้อ ไปลักเอาดอกบัวเจ้าน้อยหน่อวันโลน จิ่งได้ไปเอานางจุมปูหนุ่มเนาตี้พรานป่าเอาไป ก็เหตุเปื้อต๋นปิงเป่าคืนขอบ ในจาตินี้ยามเดียวแลเปื้อนเหย ตะตาโกริเย กุมารา จัมปานะกะเล อโหสิ ดังนี้ ตะตา ในกาละนั้นเล่า จอมเจื้องเจ้าสุวัตตกุมาร ก็ขานกำตานตอบ เจ้าจักปิ๊กปอกคืนเมือ กล่าวเซิ่งรัตนกุมารน้องเจ้า ก็ลวดเอาไหมคำหากสุกคอ ก็ก๋ายเป๋นนกแลเขียวอ่อนโสมอ่อนบินมากว่าในป่าไม้ดงสิงห์ ฝูงหมู่ลิงและก้างเต้นยักย่างในดง กันว่าต๋นองค์คำเตียวกว่ารอดตี้ไก๋จ๋ำปา ก็เข้าไปสู่ต๋นราจาเมืองเก่าตี้อยู่เจ้าภูธร รอดเถิงเมืองแล้วเล่าต๋นเจ้าอยู่เสวยเมืองเป๋นสุขเรื่องแก่ไพร่ เจ้าต๋นใหญ่ก็ตอดเตตานวันละ 600,000 คำบ่ขาด ก็ได้เป๋นเจ้าอาจลือจาเป๋นพญาเสวยราช เจ้าจ๊างอาจจ๋ำปา ยามนั้นกันตุกะเศรษฐีก็มารอด ว่าเจ้าจ๊างตอดเตตาน เขาก็มาฮับตานพระองค์ก๋านผู้เงา เต๊าเป๋นเจ้าถวายเตตาน อันว่าข้าวน้ำโภชนะอาหารหลายสิ่ง กันตุกะฮับได้แล้วจึงก๋ายเป๋นอาจม ก็เปื้อบาปดลมาไขว่ เอาสองหน่อไท้ไปป่อยในไพร ตุ๊กข์ถนัดใจ๋อึบยาก เป๋นตุ๊กขตะหากขอกิ๋น บ่มีสังสักสิ่ง เสื้อผ้ายิ่งปุดปาง เปื้อฟังกำเมียมันสนส่อ วิบากย่อมเถิงต๋น ตุ๊กข์เววนเดือดไหม้ โดยวิบากใจ๊ยามอ่อน ส่วนว่าพระภูธรเสวยราช ในห้องนคราชจ๋ำปา เถิงแก่เฒ่าจราไล่ ดับจิตจากเมืองคน ก็ได้เอาต๋นไปเกิดในห้องเลิศปายบน บ่อย่าจะแลนาเตวะอุโภ ส่วนว่าสองกุมารหน่อเนา เป๋นเจ้าภาพจ๋ำปา แตนปิตามารดาต๋นแก่ มียศแผ่ลือจา ได้เป๋นพญาแตนป้อยังน้อยหน่อ ตังสองอยู่ต๋ามกองธรรมบ่ขาด เมืองเต๊าอาจสุขบาน อยู่สุขสำราญดังเก่า ป้อแม่เจ้าอาวรณ์ กันว่าอายุต๋นเฒ่าแก่ ม้างลูกแผ่เมืองคนนะ ก็เมือเกิดเมืองบน ในผาสาทเสวยสัมปติมากนานา วันนั้นแลนา สัตถาอิมัง ธัมมเตสนัง อาหะริตวา จาตังกัง ในเมื่อแล้วธรรมเตสนาแห่งพระพุทธเจ้า พระก็จุมนุมมายังอดีตาจาติเก่า มาเตรียมเล่าปัจจุบัน หื้อสัตว์ตังหลายได้แจ้งเจต พระก็เตสน์เตสนาเป๋นวรกถาสุดซ้อยยังน้อยนึ่ง ก็จักไกบัวละมวลแลนา เตสะสัพพัจจา จตุปริสาตุ จันทะกณี กิญจามาณวิกา กันตุกะเศรษฐี ปิตาเตวทัตโต มาตะกันตะกะวิสาขา ยักขินี ปชาปติโกตมี จันทะกุริกา ยะปิตา สิริสุทโธราจา ทวินนัง กุมารานัง มาตา สิริมหามายา อิสิสาลีปุตตา รัตนกุมา รัตนกุมาโร อริยเมตไตยโย สุวัตตกุมาโร อะหะเมวัตตะโต ภิกขเว ดูกราภิกขุตังหลาย กันตุกะเศรษฐีเมื่อก่อนเฒ่าผู้หม่อนเมืองผี กั๋วเมียหนีก้อยกาด เข้าสู่อำนาจกามคุณ เฒ่ายักษ์ยูนผีเปรต จักเดินเตศน์ดงลี เอาสองสาลีปี้น้องไปป่อยห้องก๋างไพร คือหากมาได้เตวทัตต๋นใจ๋กล้า เต้าอยู่ท่าป๋องไข้คาพระตถา ผ่นดินนาอดบ่ได้ เยียะจ้องไว้ปาลง ตกในก๋างโขงหม้อไฟใหญ่ ปายต่ำใต้อเวจี ตราบต่อเต้ามารอด ในกาละบัดนี้แล มาตาจันทกนี ส่วนอันว่านางจันทกนีแม่น้ามักใค่ฆ่ายังสองสะหลีนั้นนา มาได้นางจิญจามาณวิกาผู้ร้ายแต๊ใส่ ใจ๋บาปไว้ปาโล บ่ฮู้ต๋นก่อสร้าง เต้าอยู่ข้างอัญญทิฏฐิ กองบ่ดีผิดเหตุ ฟังกำเกียดเขาสน ส่อมายาเข้าสิงสู่ ในตี้อยู่วิหาร เหมือนอาก๋านบ่สู้ เมื่อกล่าวอู้ใจ๋หาญ ยังอาก๋านสนส่อ อุ้มต๊องล่อพระตถา แผ่นดินนาอดบ่ได้ เยียะจ้องไว้ก็ตกอเวจี ตกอยู่ใก้ต้านเตวทัตและนา มาตาอันว่ามารดาต๋นแม่แผ่หน้าเมื่อมอน วันนั้นคือหากมาได้นางสะหลีมหามายาผู้งามแง่ อันว่าปิตาจันทวติ ส่วนว่าป้อนางจันตา วันนั้นคือหากมาได้พญาสะหลีสุทโธทนะ ต๋นเป๋นป้อพระตถาคตะ อิสีติวะเจนโต อันว่าฤๅษีสอนคาถา หื้อแก่เจ้าสุวัตตกุมาร วันนั้นคือหากมาได้พระสารีบุตรเถร ในกาละบัดนี้แล รัตนกุมาโร อริยเมตไตยโย อันว่าเจ้ารัตนกุมาร ปายหน้าก็หากจักได้มาเกิดเป๋นพระอริยเมตไตรย ต๋นจักลงมาเกิดเป๋นพระปายหน้าหมื่นจะแลนา สุวัตตกุมาโร วิหะเมวะ ส่วนว่าเจ้าจาสุวัตตกุมาร คือหากมาได้พระตถาคตะเสสา สเปจนา ในเมื่อแล้วธรรมเตสนา อันว่าคนตังหลายมวลหมู่อันกล้า อันเข้ามาสู่ฟังกำสอน วันนั้นคือหากมาได้จตุปริษัทตังสี่ ภิกขุ ภิกขุนี ในกาละบัดนี้บ่ยาจะแลนา เตสนาปริโยสาเน พหุโสตาปฏิภาลตินิ ปาปุนิงสุ ในเมื่อแล้วธรรมเตสนา ส่วนอันว่ากษัตริย์ตังหลายก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อน ก็มีโดยนัยยะภะกาหารดังกล่าวมานี้บ่ยาจะแลนา รัตนสุวัตตกุมาราจาตกัง นิฏฐิตัง ขีญา อันสังวรรณนาวิเศษ เตสน์เตสนาจาฮ้องเหตุยังสุวัตตกุมารนา อันเป๋นนิทานตั้งแต่เก๊าตราบต่อเต้ารอด ผูกเก้าและผูก 10 ในติฆากาละวันนี้ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย ก็ได้ฟังพระธรรมเตสนา กับตี้จื้อว่าสุวัตตกุมาร วันนี้ได้เอาผูกเก้าผูก 10 อันเป๋นผูกสุดท้าย มาเตสน์เตสนาหื้อเฮาต้านตังหลายได้ยินได้ฟัง ในก๋านฟังพระธรรมเตสนาก็อย่างตี้เกยได้อู้ได้จ๋าได้บอกได้กล่าว ชี้แนะข่าวสารหื้อต้านผู้ฟังตังหลายได้ฟังไปนั้นว่า ถ้าเฮาฟังโดยจิตใจ๋อันบริสุทธิ์ จิตใจ๋อันดีงาม เฮาต้านตังหลายก็จักได้ฮู้ ได้เข้าใจ๋ในหลักธรรมกำสอนของพระจินวรสัมมาสัมพุทธเจ้า ต๋ามตี้ได้เล่าได้เตสน์เตสนามาก็หลายครั้งหลายคราหื้อต้านตังหลาย ได้ยินได้ฟัง ก็ข่าวสารงานบุญในวันพูก วันเสาร์ตี้ 7 มีนาคม ปี้น้องศรัทธาเฮาต้านตังหลาย ในเวลาบ่าย 3 โมง 4 โมง คณะศิษยานุศิษย์ คณะศรัทธาวัดแม่ฮ้อยเงินใต้ วัดของต้านพระครูหิรัญสุภธาดา ก็จักได้จัดงานแห่ต้อนรับ ก๋าตั้งของพระอุปัชฌาย์ ซึ่งต้านพระครูเป๋นเจ้าคณะตำบล เป๋นเจ้าสำนักปฏิบัติธรรม ได้ลงไปกรุงเทพมหานคร ไปสอบพระอุปัชฌาย์ ต๋อนนี้ได้ผ่านละ ในอำเภอดอยสะเก็ดก็มีต้านเจ้าอธิการมงคล สติสัมปันโน หรือพระใบฎีกามงคล สติสัมปันโน วัดแม่กะใต้โตนึ่ง กับต้านพระครูหิรัญสุภธาดา วัดแม่ฮ้อยเงินใต้แหมโตนึ่ง ตี้ได้สอบผ่านเป๋นพระอุปัชฌาย์ในปี๋ 2568-69 นี่ ดังนั้นก็เจิญจวนมวลบรรดาปี้น้องศรัทธาตังหลาย ไปฮ่วมก๋านฮ่วมงานในก๋านแห่พัด แห่ก๋าตั้งพระอุปัชฌาย์ตี้วัดแม่ฮ้อยเงินใต้ในวันพูก เวลาก็ตั้งแต่บ่าย 3 โมงเกิ่งเป๋นต้นไป ก็เจิญจวนเฮาต้านตังหลายเน่อ ไปฮ่วมก๋านฮ่วมงานกั๋น ใผจะแป๋งข้าวน้ำโภชนะอาหาร โฮงตานไปก็แป๋งไปได้ แป๋งไปออกโฮงตานตวยกั๋น บ่จ๋ำเป๋นต้องบอกเปิ้นก่อนก็ได้ โต๊ะตั่งบ่านั่งเก้าอี้ ตี้เปิ้นได้จัดเตรียมไว้ก็ตึงมี เอาแป๋งไป ถ้าจะหื้อดีก็บอกเปิ้นสักหน้อยว่าจะเอาอะหยังไปฮ่วมเปิ้น จะแป๋งแก๋ง แป๋งผัด แป๋งหยังไปกา เปิ้นขอเป๋นอาหารในเมื่อยามแลงวันพูก ส่วนน้ำนั้นก็มีปอตี้จะเลี้ยงดูสู่จูกั๋นอยู่ ก็ขอเป๋นอาหาร ดังนั้นก็เจิญจวนศรัทธาต้านตังหลาย ถลัดถัดใก้ไปฮ่วมงานแห่ตวยกั๋นเน่อ ก็ได้เตสน์เตสนามา และได้อู้จ๋ากับปี้น้องศรัทธามาก็ 56 นาทีละ เหลือเวลาแถม 4 นาที ก็จะเปิดโอกาสหื้อต้านตังหลายได้โทรเข้ามาอู้มาจ๋ามารายงานผลก๋านฮับฟัง ในหมายเลข 0817964608 0817964608 หลายท่านก็ หลายวันก่อนโทรมา บ่ออกรายก๋านกาวันเนี้ย ศุกร์ก่อนๆ น่ะ บ่ได้ออกก็เลยบอกกั๋นไป วันนี้ได้ออกอากาศละ ต้านตังหลายก็ฮับฟังกั๋นหลายตี้หลายตาง วันตี้ 3 ตี้ผ่านมานี่ก็อนุโมทนากับปี้น้องศรัทธาตังหลายเน่อ ตี้ไปฮ่วมบุญสุนตาน ประเพณีสรงน้ำพระธาตุ วัดป่าไผ่ วัดป่าคา แถมหลายวัด ตี้ได้จัดงานประเพณีสรงน้ำพระธาตุ เจริญปอน ป้อบุญธรรม ครับ ไหว้สาครับต้าน เสียงชัดเจนดีก่อ ชัดเจนดีครับ วันนี้นะ เออ หนาวก่อนี่ หนาวอยู่ครับ แม่คืนหนาว แม่เจ๊าหนาว เมื่อวันฮ้อน โอ้ ครับ ในห้วยพวกนี้คงจะหนาวอยู่เนาะ หนาว หนาว ถ้านอนใก้น้ำซ้ำฮ้ายอะ เย็นซุยๆ ได้ยินเสียงมันอยู่นี่เนาะ เออ น้ำอะ เสียงน้ำนึ่งโซ่ๆ อะ เย็น 2-3 วันนี่ซ้ำฮ้าย เย็น ครับ ยินดีเน่อ ยินดีเน่อ ครับผม ไหว้สาครับ เออ อ้าว ว่าใดแม่ป้อห้วยบ่อทอง เจ้า ฟังอยู่เจ้า เออ ได้ยินชัดเจนดีเนาะ ชัดเจนดีเจ้า สาธุเจ้า สาธุ สาธุ อ้าว ยายพรร้องงัวแดงว่าจังใด โอ้ หายแซบ ยายพรว่าจะใด มาขยายยาย มานั่งฟังเพิ่นถ่ายทอดให้ อ๋อ ฟังตี้ถ่ายทอดสดเมื่อ ตี้ลุงนั่นล่ะ อ๋อ เออ ตี้ลุงดอย ฟังตึงเมื่อคืนเมื่อวันเนาะ เจ้า ฟังเองก็ชัดเจนจะดี ยินดีเน่อ เจ้า ยินดี ยินดี อ้าว อนุโมทนากับหลายท่านตี้โทรเข้ามาอู้มาจ๋ากั๋น และหลายท่านก็ส่งเฟซส่งไลน์มาว่าฟังจากตังอะหยังก็ ออนไลน์ ก็ได้ยินดีอยู่ อ้าว เจริญปอน เออ อำเภอแม่สวย แม่สวยนี่ก็หนาวอยู่เนาะ เจ้า หนาวอยู่เจ้า เจ้า หนาวแบบว่านอนอยู่ นั่นน่ะ เจ้า โอ้ อากาศเปลี่ยนแปลง เจ้า ฟังคุณลุงชัดเจนดีเน่อ เออ ยินดีเน่อ ยินดีเน่อ เจ้า สาธุเจ้า อนุโมทนาบุญเจ้า หลายท่านก็ฮับฟังแล้วก็ผ่อ ตังคุณ หลายๆ ท่านมาตังเฟซตังไลน์ก็อนุโมทนาเน่อ เหลือเวลาแถมน้อยเดียว แถม 3 นาที 081-796-4608 ใผจะโทรมาอู้มาจ๋าก็เจิญจวนเน่อ แล้วก็ใผตี้เป๋นผู้ปกครองของละอ่อนตี้เฮียนในโฮงเฮียน โฮงเฮียนบ้านเชิงดอย ดอยสะเก็ดศึกษาเนี่ย เปิ้นจะทำพิธีปัจฉิมนิเทศละอ่อนตี้จบมัธยมศึกษาปี๋ตี้ 3 ในวันศุกร์ตี้ 20 มีนาเน่อ 8 โมงเกิ่งเป๋นต้นไป ไปฮ่วมกั๋นกำ เจริญปอน เจ้า นมัสก๋านเจ้า ฟังจากตางใดหา ลำปางเจ้า ลำปาง ลำปางนี่ก็หนาวอยู่เนาะ เจ้า เออ หนาวต๋อนเจ๊า เมื่อวันมาก็ฮ้อนอะ โอ้ ชัดเจนดีเจ้า เออ ชัดเจนดี อ้าว เจริญปอนเน่อ เจริญปอน อู้จ๋ากับปี้น้องศรัทธาเฮาต้านตังหลายมาก็ บ่านี้ 5 โมง 59 ละ จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง